హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారు? ఇవాళ వీడియో సరికండి మా ఊర్లో అయితే వర్షాలు అయితే మామూలుగా లేవండి. 2 days నుంచి ఫుల్ రెయిన్ అండి. నైట్ అయితే అసలు ఉరుములు మెరుపులు, నైట్ 10కి 11కి అలా కరెంట్ పోతుంది. మార్నింగ్ అస్సలకి 5-6 దాకా కూడా రావట్లేదండి. భలే ఉరుములు మెరుపులు. ఆ తర్వాత అండి మార్నింగ్ అలాగే వస్తుంది, ఉన్నట్టుండి వర్షం ఆగిపోయి ఇట్లా ఇంద్రధనుసు వచ్చిందండి. చూడండి ఎంత బ్యూటిఫుల్గా ఉందో కదా. అసలు మబ్బులు, క్లైమేట్ అయితే ఎక్సలెంట్గా ఉందండి. ఆ తర్వాత అండి తూర్పు సైడు పడవ సైడ్ మామూలుగా వస్తాయి అంట కదండి. ఇప్పుడు తూర్పు సైడ్ వస్తే అంటే వర్షం వస్తుందని అలా వస్తూ ఉంటుంది. పరమర్స్ అయితే తగ్గుతుందని చెప్తున్నారు. మాకే తూర్పు సైడ్ వచ్చిందండి. వచ్చిన తర్వాత నుంచి అయితే అస్సలు కంటే అస్సలు వర్షం అయితే అస్సలు లేదండి బాబోయ్. ఫుల్ ఎండలు వస్తున్నాయి, మబ్బు క్లైమేట్ మారుతుంది కానీ అస్సలు రావట్లేదు. నచ్చినట్టు ఒక